สวัสดีครับ พบกับผมกล้องเดิมหมอยแชนแนลคือเก่าครับ มื้อนี้ผมสิมาสอนเทคนิคการเป่าโหวดในลูกแบบว่า ลูกเอื้อนโหวดครับผม แบบว่าลูกสั้นนะครับ มันสิสั้นแบบ ประมาณนี้ครับ นี่ครับ มันสิสั้นจั่งซี้ครับ อยากรู้บ่ครับว่ามันสั้นมาจั่งใด สั้นมาจากท้องครับพี่น้อง เฮาเป่าลม แล้วเฮาก็แบบว่า ฮือ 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 เฮ็ดให้ลมมันเป็นจั่งซี้ครับ แบบ ฮือ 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 คันแม่นเฮาสิปล่อยเตอเลาะๆคอ มันก็สิเก็บลมหน่อยๆครับ เฮาอยากให้มันสั้นดีๆ เฮาลองแวบท้อง แวบเข้าแวบออกครับ แวบเข้าแวบออก แวบเข้าแวบออก ออกเข้าออกเข้าออกจั่งซี้นะครับ แบบ มันสิเป็นจั่งซี้ เนี่ย จั่งซี้พี่น้อง พอเฮาได้ที่แล้ว เป่าเลยบัดนี้ นี่ มันก็สิเฮ็ดให้ความโหวดเฮาหวานขึ้นครับพี่น้อง ลองเฮ็ดเบิ่งครับ ลองพยายามครับ นี่ครับ มันสิ ดื้อ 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 นี่ครับ มันลมเฮา แบบให้มันเป็น ตึก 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 จั่งซี้นะครับ ลม พี่น้องลองเฮ็ดเบิ่งนะครับ ลองเป่าอีกรอบหนึ่ง นี่ครับ แฮ่งเป่ายาวได้คัก แฮ่งดีเลยครับพี่น้อง มันสิให้ความหวานเข้าไปอีกครับ หรือว่าสิเป็นเร็ว เร็วๆ ช้าๆ มันก็สิให้ไปอีกอารมณ์หนึ่งครับ พี่น้องลองไปเฮ็ดเบิ่งครับผม ลองค่อยๆฝึกเบิ่งครับ สำหรับคนที่กำลังอยากฝึกเป่าโหวดครับ อย่าลืมติดตามชมเดอะมอยแชนแนลนะครับ เพื่อมีทักษะดีๆครับพี่น้อง ขอบคุณครับ